ఈ వీడియోలో మనం 9th క్లాస్ ఇంగ్లీష్ నుంచి యూనిట్ 5 డిజాస్టర్స్ చూస్తున్నాం. సో డిజాస్టర్స్ అంటే ఏం లేదు, విపత్తు అనే మీనింగ్ వస్తుంది. రీడింగ్ ఏ. సో ఈ డిజాస్టర్ 5th యూనిట్లో మనకు రీడింగ్ ఏ, రీడింగ్ బి, రీడింగ్ సి అని ఉంటుంది. ఇది ఎవరి లెసన్లో ఉంటుంది 9th క్లాస్ నుంచి. సో ఇప్పుడు రీడింగ్ ఏలో మనకు ఒక లెసన్ ఉంది, ఏమంటే ఏ హావక్ ఆఫ్ ఫ్లడ్. సో ఏ హావక్ అంటే నాశనం, ఫ్లడ్ అంటే వరదలు, వరదల యొక్క నాశనం, వినాశనం అని చెప్పొచ్చు. ఓకేనా. రీడింగ్ బి, గ్రాబింగ్ ఎవ్రీథింగ్ ఆన్ ద ల్యాండ్. ఇది పోయం. ఇక్కడ పోయం ఉంటుందన్నమాట. పోయం తెలుసు కదా మనకు, పద్యాలు మనం తెలుగులో అంటాం కదా, ఇట్లా ఇంగ్లీష్లో పోయం. నెక్స్ట్ రీడింగ్ సి, ద హ్యామ్ రేడియో. ఇది స్టోరీ ఉంటుంది. సో ఈ డిజాస్టర్ అనే లెసన్లో నుండి రీడింగ్ ఏ, రీడింగ్ బి, రీడింగ్ సి చూస్తున్నాం. ఇందులో నేను లెసన్ అయితే ఏం చెప్పట్లేదు, కానీ సో ఇక్కడ నేను గ్రామర్ పార్ట్, వొకాబులరీ పార్ట్, రైటింగ్ పార్ట్ చూస్తున్నాం. డిజాస్టర్ అంటే ఏంటి చెప్పాను కదా, డిజాస్టర్స్ అంటే విపత్తు. చూడండి, విపత్తులు అంటే మనకు న్యాచురల్గా కొన్ని విపత్తులు వస్తాయి, వరదలు కావచ్చు, సునామీ కావచ్చు, భూకంపాలు, ఇవంతా. సో కొన్ని విపత్తులు ఎలా వస్తాయి, న్యాచురల్గా ఇవి వచ్చేది. కొన్ని ఆర్టిఫిషియల్గా అంటే మానవ ప్రమేయం వల్ల. మానవ ప్రమేయం వల్ల ఏమేమి వస్తుంది, బాంబు పేలుళ్ళు కానీ, లేదా కాల్పులు కానీ, సో ఇవంతా అగ్ని ప్రమాదాలు కానీ, ఇవంతా మానవ ప్రమేయంతో వస్తుంది. సో ఓకేనా. సో నేను ఈ లెసన్ ఏం చెప్పట్లేదు, కానీ ఈ లెసన్ వెనకాల ఏదైతే వొకాబులరీ మనకు డిఎస్సికి యూజ్ అవుతుందో అది నేను చెప్తున్నాను. ఒకసారి వీలైతే లెసన్ చూడండి, లేదంటే వొకాబులరీ గ్రామర్ పార్ట్ చూడండి. ఓకేనా. సో డిఎస్సి పర్పస్కి అయితే మనకు లెసన్ ఏం అవసరం లేదు, కానీ ఈ వొకాబులరీ పార్ట్ అవసరం. ఇక్కడ గ్లాజరీ ఉంది కదా, టెట్ పర్పస్ మనం గ్లాజరీ చూడాలి, ఎందుకంటే టెట్లో మనకు మీనింగ్స్ ఉంటుంది కాబట్టి. సో గ్లాజరీ చదవడం మంచిది. ఓకేనా. నెక్స్ట్ వొకాబులరీ చూద్దాం. చూడండి, రీడ్ ద ఫాలోయింగ్ సెంటెన్సెస్ అండ్ నోటీస్ ద మీనింగ్ ఆఫ్ ది అండర్లైన్ వర్డ్. సో అండర్లైన్ చేసిన వర్డ్కి మీనింగ్ చెప్పాలంట. దే రీచ్డ్ దేర్ డ్వెల్లింగ్ ప్లేసెస్ హోపింగ్ ఏ బ్రైట్ మార్నింగ్ ద నెక్స్ట్ డే. ఇక్కడ బ్రైట్ అనే దానికి అండర్లైన్ ఉంది, బ్రైట్ అనే దానికి అండర్లైన్ ఉంటుంది. ఇక్కడ దీంట్లో ఈ బుక్లో అయితే లేదు, కానీ బ్రైట్ అనే దానికి అండర్లైన్ ఉంటుంది. ఇన్ ది సెంటెన్స్ బ్రైట్ మీన్స్ ఫుల్ ఆఫ్ లైట్ ఆర్ షైనింగ్ స్ట్రాంగ్లీ ఆర్ హ్యాపీ. సో ఇక్కడ బ్రైట్, ఈ సెంటెన్స్లో బ్రైట్ అనే దానికి మీనింగ్ ఏమంటే ఫుల్ ఆఫ్ లైట్ లేదా షైనింగ్ స్ట్రాంగ్లీ హ్యాపీ. సో బ్రైట్గా ఉంది అంటాం కదా, ఆ కలర్ బ్రైట్గా ఉంది, బ్రైట్ ఫ్యూచర్ ఉంది నీకు, బ్రైట్ ఐడియా, ఇలా చాలా బ్రైట్ అనే పదానికి చాలా మీనింగ్ అయితే వస్తుందన్నమాట. సో ఈ విధంగా చూడండి, ఫుల్ ఆఫ్ లైట్ అనేది మీనింగ్ కూడా వస్తుంది, అంటే ఫుల్ లైట్, ప్రకాశవంతంగా ఉందని. షైనింగ్ స్ట్రాంగ్లీ, చాలా స్ట్రాంగ్గా, బలంగా ప్రకాశిస్తుంది అని. హ్యాపీ అంటే సంతోషంగా ఉందని. ఇదంతా బ్రైట్కి మీనింగ్ అయితే వస్తుందన్నమాట. సో దే రీచ్డ్ దేర్ డ్వెల్లింగ్ ప్లేసెస్. డ్వెల్లింగ్ అంటే ఏం లేదు, నివాసం అనేది. ఓకేనా. ఇండ్లు, గృహం, ఇది డ్వెల్లింగ్ అంటాం అనమాట. సో దే రీచ్డ్ దే డ్వెల్లింగ్ ప్లేసెస్ హోపింగ్ ఏ బ్రైట్ మార్నింగ్ ద నెక్స్ట్ డే. అంటే ఈ వరదల వల్ల వాళ్ళు వాళ్ళ ప్లేస్కి వెళ్ళాలి, మార్నింగ్ మంచిగా ఉంటుందని, నెక్స్ట్ డే మార్నింగ్ మంచిగా ఉంటుందని, హ్యాపీగా ఉంటుందని ఈ మీనింగ్ అయితే వస్తుందన్నమాట ఈ సెంటెన్స్కి. ఓకేనా. నేను మీనింగ్ కూడా ఎందుకు చెప్తున్నా అంటే, తెలుగు మీడియం బ్యాక్గ్రౌండ్ ఉంటారు కదా, వాళ్ళకు ఈ సెంటెన్స్ మీనింగ్ చెప్పుకుంటూ పోతే వాళ్ళకు అర్థమవుతుందన్నమాట వర్డ్స్కి, అందుకే చెప్తున్నా. నెక్స్ట్ ఫస్ట్ వన్, ఐడెంటిఫై ద మీనింగ్ ఆఫ్ బ్రైట్ ఇన్ ఈచ్ ఆఫ్ ద ఫాలోయింగ్ సెంటెన్సెస్ అండ్ రైట్ యువర్ ఓన్ సెంటెన్సెస్ యూజింగ్ బ్రైట్ ఇన్ డిఫరెంట్ మీనింగ్స్. సో ఇక్కడ చూడండి, ఐ లైక్ బ్రైట్ కలర్ అనే, బ్రైట్ కలర్స్ అని ఉంది. నాకు బ్రైట్ కలర్స్ అంటే ప్రకాశవంతమైన రంగులు కలిగినవి అంటే చాలా ఇష్టం అని మీనింగ్ వస్తుంది. ఇక్కడ బ్రైట్కి మీనింగ్ ఏమొస్తుంది అంటే స్ట్రాంగ్ వస్తుంది, థిక్ వస్తుంది, ఈజీ టు సీ అనేవి కూడా వస్తుంది అనమాట. సో దీనికి మనం ఓన్గా ఒక సెంటెన్స్ రాయండి అని ఇక్కడ చెప్పారు కదా. సో బ్రైట్కి మీనింగ్ చెప్పి ఓన్గా ఒక సెంటెన్స్ రాయండి అని చెప్పారు కదా. ఇక్కడ సెంటెన్స్ చూడండి, మై ఫాదర్ బ్రాట్ ఏ బ్రైట్ రెడ్ డ్రెస్ ఫర్ మీ. మా నాన్న నాకు ఒక బ్రైట్ అంటే ప్రకాశవంతమైన ఎరుపు రంగు డ్రెస్ తెచ్చాడు అని ఇక్కడ అర్థం, నాకు తెచ్చాడు అని అర్థం. సో ఇక్కడ సెకండ్ వన్ చూడండి, తేజస్విని గేవ్ మీ ఏ బ్రైట్ స్మైల్ అంటే నవ్వడం, చాలా బాగా నవ్వింది, ఆనందంగా నవ్వింది అనే మీనింగ్ కూడా వస్తుంది. సో ఇక్కడ తేజస్విని నా కళ్ళ చూసి నవ్వింది అని. తేజస్విని గేవ్ మీ ఏ బ్రైట్ స్మైల్, నన్ను నవ్వేలా చేసింది అనే మీనింగ్ కూడా వస్తుంది. ఇక్కడ చూడండి, చీర్ఫుల్ అండ్ లివ్లీ. సో ఇక్కడ దీనికి బ్రైట్ అనే మీనింగ్కి చీర్ఫుల్ అండ్ లైవ్లీ అనేది వస్తుందన్నమాట. నెక్స్ట్ దీనికి ఓన్ సెంటెన్స్గా రాస్తే, ఆన్ నోయింగ్ ద రిజల్ట్స్ దేర్ ఐస్ టర్న్డ్ బ్రైట్ అంటే రిజల్ట్స్ తెలిసిన వెంటనే తన కళ్ళు ప్రకాశవంతంగా మారింది. రిజల్ట్స్ అంటే మనకు ఇప్పుడు 10th కావచ్చు, లేదా ఇంటర్మీడియట్ వాళ్ళు చదువుతుండో వాళ్ళకి రిజల్ట్స్ వచ్చినా కూడా, వాళ్ళ పాస్ అయితే లేదా మంచి మెరిట్ వస్తే వాళ్ళ ఐ ఎలా ఉంటుంది, చాలా ఆనందంగా ఉంటుంది కదా. అదేవిధంగా టెట్లో కావచ్చు, డిఎస్సిలో కావచ్చు, మనకు కూడా సేమ్ అలానే ఉంటుంది.
సో అది మీనింగ్ ఇక్కడ. నెక్స్ట్ ఇక్కడ సింధు ఈజ్ బ్రైట్ స్టూడెంట్. ఇక్కడ బ్రైట్ అంటే మీనింగ్ ఏమొస్తుందంటే బ్రిలియంట్, క్విక్ టు లెర్న్, చాలా తొందరగా నేర్చుకునే అమ్మాయి, బ్రిలియంట్ తెలివివంతున్న అమ్మాయి, మంచి ప్రజ్ఞాశీలి అమ్మాయి అని మీనింగ్ వస్తుంది. ఇక్కడ మెనీ టీచర్స్ ప్రిఫర్ టు టాక్ టు బ్రైట్ స్టూడెంట్స్. సో చాలామంది టీచర్లు ఎవరైతే బ్రైట్ స్టూడెంట్స్ ఉన్నారో వాళ్ళతోనే మాట్లాడడానికి ఇష్టపడతారు అనే మీనింగ్ అయితే వస్తుంది. సో ఇదైతే అలానే ఏం కాదు, చాలామంది తెలివైన వాళ్ళు బ్రైట్ స్టూడెంట్సే కాకుండా డల్ స్టూడెంట్స్తో కూడా మాట్లాడతారు, ఎందుకంటే వాళ్ళని కూడా బ్రైట్ స్టూడెంట్గా మార్చడానికి. ఓకేనా. నెక్స్ట్ ఇక్కడ చూడండి, యమునా హ్యాస్ బ్రైట్ ఐడియా. ఇక్కడ బ్రైట్ ఐడియాస్, ఇక్కడ బ్రైట్ అంటే హెల్ప్ఫుల్ ఐడియా అనే మీనింగ్ అయితే వస్తుందన్నమాట. ద మేనేజర్ ఆల్వేస్ సీక్స్ బ్రైట్ ఐడియాస్. నెక్స్ట్ ఫిఫ్త్ వన్ చూడండి, దిస్ యంగ్ ప్లేయర్ హ్యాస్ ఏ బ్రైట్ ఫ్యూచర్. ఆ యంగ్ ప్లేయర్కి మంచి ఫ్యూచర్ ఉంటుంది. దీనికి మీనింగ్ లైక్లీ టు బీ సక్సెస్ఫుల్లీ అని మీనింగ్. ద స్టూడెంట్స్ ఆఫ్ ద స్కూల్ కెన్ హోప్ ఫర్ ఏ బ్రైట్ ఫ్యూచర్. ఆ స్టూడెంట్స్ స్కూల్ యొక్క స్టూడెంట్స్ మంచి ఫ్యూచర్కి ఆశిస్తున్నారు. నెక్స్ట్ ఇక్కడ సిక్స్త్ వన్ చూడండి, వి టుక్ రెస్ట్ ఇన్ ఏ బ్రైట్ రూమ్ అని ఉంది కదా. ఇక్కడ బ్రైట్ అంటే ఫుల్ ఆఫ్ లైట్ అంటే రూమ్ బ్రైట్గా ఉంది అంటే ప్రకాశవంతంగా ఉంది, మొత్తం వెలుతురుతో ఉంది అనే మీనింగ్ అయితే వస్తుంది. యాజ్ షీ కెప్ట్ ఆల్ ద విండోస్ ఓపెన్, ద రూమ్ వాజ్ బ్రైట్ వెన్ వి ఎంటర్డ్ ఇట్. సో రూమ్ యొక్క విండోస్ మొత్తం ఓపెన్ చేసిన తర్వాత మనం ఎంటర్ అయిన వెంటనే అక్కడ బ్రైట్ ఉంటుంది రూమ్ అనేది ఇక్కడ మీనింగ్. ఓకేనా. ఇక్కడ చూడండి, సెవరల్ పీపుల్ అండ్ థింగ్స్ ఆర్ ఇన్వాల్వ్డ్ ఇన్ రెస్క్యూ ఆపరేషన్స్. దేర్ ఈజ్ ఏ డిస్క్రిప్షన్ ఆఫ్ ఫ్లడ్ రెస్క్యూ ఆపరేషన్. కంప్లీట్ ద కాన్సెప్ట్ మ్యాప్ గివెన్ బిలో విత్ ద సూటబుల్ ఇన్ఫర్మేషన్ ఫ్రమ్ ద టెక్స్ట్. సో ఇక్కడ ఫ్లడ్ రెస్క్యూకి ఏమేమి అవసరం అంటే వాళ్ళు ఏమి ఇచ్చారంటే ఇక్కడ నేవీ అని ఇచ్చారు, రిలీఫ్ అని ఇచ్చారు. రిలీఫ్ క్యాంప్స్ అంటే వాళ్ళ ఉపశమనం కల్పించేది లేదా వాళ్ళ ప్రమాదం నుంచి ఉపశమనం కల్పించే క్యాంప్స్ అనమాట. నేవీ అంటే నేవీ తెలుసు కదా, నేవీ, ఆర్మీ, నేవీ ఇలా టైప్స్ ఆఫ్ రంగాలు ఉంటాయి కదా మనకు సైన్యం. సో ఆ నేవీ వాళ్ళు కూడా వాళ్ళకి వాటర్ గురించి బాగా తెలుసు కదా, వాటర్లో ఎలా వాళ్ళు రెస్క్యూ చేయాలనేది తెలుసు కాబట్టి వాళ్ళు ఖచ్చితంగా రప్పిస్తారనమాట. సో నెక్స్ట్ బోట్స్, వాటర్లో మనకు ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్కి వెళ్ళాలంటే బోట్స్ అవసరం కాబట్టి బోట్స్ అయితే ఉంటుంది. ఇంకా వాటర్ వల్ల కొన్ని డిసీజ్ అయితే వస్తాయి. సో ఏవైనా రాళ్ళు కానీ లేదన్నా చెట్లు పడిపోవడం, ఇంకా కరెంట్ పోల్స్ పడిపోవడం ఇలాంటివి జరుగుతుంది కదా, వాళ్ళకి మెడిసిన్స్ అయితే అవసరం. ఇంకా క్లాత్స్, బట్టలు కూడా తడిసిపోయి ఉంటాయి, ఇంకా కొన్ని ప్రాబ్లం వల్ల ఇండ్లు అవి ఇవి ఇంట్లో ఉన్న బట్టలు అంతా వెళ్ళిపోతాయి కాబట్టి క్లాస్ ఇవ్వాలి. ఫుడ్ చాలా ఇంపార్టెంట్, ఫుడ్ కూడా ఇవ్వాలి. ఇంకా బ్లాంకెట్స్, వాళ్ళు పడుకోవడానికి బ్లాంకెట్స్, ఇవంతా మనము ఖచ్చితంగా ఆ ఫ్లడ్ జరిగే టైంలో ఖచ్చితంగా ఇవ్వాలి. ఇప్పుడు మనకు అనంతపూర్లో ఇలానే ఫ్లడ్ జరుగుతూ ఉంది కదా, తెలుసు కదా మనకి. ఇప్పుడు వంకలు, వరదలు అయితే ఎక్కువ జరుగుతున్నాయి ఇప్పుడు అనంతపూర్లో. సో అలాంటి టైంలో ఇవంతా ఈ ఫ్లడ్ రెస్క్యూ టీం వచ్చింటారు అక్కడ. ఇప్పుడు గ్రామర్ పార్ట్ చూద్దాం. గ్రామర్. సో నేను పోయెట్, ఆథర్స్ అవి చెప్పలేదు కదా, అది ఒక వీడియోలో నేను 9th క్లాస్ పోయెట్స్ మొత్తం ఒక వీడియోలో వచ్చేస్తుంది అనమాట. ఇలా నేను చెప్తున్నాను 10th క్లాస్ పోయెట్స్ మొత్తం ఒక వీడియోలో, పోయెట్స్, ఆథర్స్, ఇంకా 8th క్లాస్ పోయెట్స్ అండ్ ఆథర్స్ ఒక వీడియోలో ఇలా చెప్తున్నాను కాబట్టి అందుకే ఇక్కడ నేను దాన్ని ఒమిషన్ అంటే వదిలేస్తున్నాను అనమాట, దాన్ని వదిలేస్తున్నాను. సో కాబట్టి నేను జస్ట్ వొకాబులరీ, గ్రామర్, రైటింగ్ పార్ట్ చెప్తున్నాను. ఇంకా ఏదైనా అవసరం ఉంటే డిఎస్సి పర్పస్ చెప్తున్నాను. సో నేను లెసన్ కూడా చెప్పట్లేదు. లెసన్ కూడా నేను ఫ్యూచర్లో ఒక్కొక్క లెసన్కి ఒక్కొక్క వీడియో చెప్తాను, అంటే ఒక్కొక్క స్టోరీ, ఆ స్టోరీకి మాత్రమే ఒక వీడియో. ఇంట్రెస్ట్ ఉన్న వాళ్ళు వింటారు, ఏవైనా 7th క్లాస్ కావచ్చు, 9th క్లాస్, 8th క్లాస్ చదివే వాళ్ళు ఆ స్టోరీని కూడా వింటారు కాబట్టి వాళ్ళ కోసం కూడా ఒక వీడియో అయితే చేస్తాను. ఇప్పుడు స్కూల్స్ కంటిన్యూస్గా జరుగుతున్నాయి కాబట్టి నేను వీడియోస్ అయితే లేట్ అవుతుంది. డెఫినెట్లీ వీడియోస్ అయితే మన ఛానల్లో అప్లోడ్ అయితే జరుగుతుంది. ఓకేనా, లేట్ అయినా పర్లేదు, ఖచ్చితంగా అయితే వస్తుంది. సో ఇక్కడ చూడండి, రీడ్ ద ఫాలోయింగ్ సెంటెన్సెస్ ఫ్రమ్ ద టెక్స్ట్ అండ్ నోటీస్ ది అండర్లైన్డ్ వర్డ్స్, ఎక్స్ప్రెషన్స్. ఇక్కడ చూడండి, నో సూనర్ హ్యాడ్ ద రిలీఫ్ టీమ్ అరైవ్డ్ దేర్ then their joy knew no bounds. They had scarcely arrived at their destinations when their rain poured down. చూడండి, దీనికి మీనింగ్ సేమ్ ఉంటుంది. అంటే మనకు నో సూనర్తో ఉపయోగించవచ్చు, స్కేర్స్లీ, హార్డ్లీ అనేది కూడా ఉపయోగించవచ్చు. సో ఇవి మనము సెంటెన్సెస్లో చదివింటాం ఆల్రెడీ. డిఎస్సికి చాలా ఇంపార్టెంట్, వీటి నుంచి వస్తుంది. టెట్ కూడా మనకు చదివింటాము, డిఎస్సికి అయితే చాలా ఇంపార్టెంట్. దీంట్లో నుంచి ఖచ్చితంగా ఒక క్వశ్చన్ అయితే వస్తుంది. ఇన్ ది అబౌవ్ సెంటెన్స్ ద ఎక్స్ప్రెషన్స్ నో సూనర్ దెన్ అండ్ స్కేర్స్లీ వెన్ ఆర్ యూజ్డ్ టు సజెస్ట్ దట్ వన్ థింగ్ హ్యాపెండ్ వెరీ సూన్ ఆఫ్టర్ అనదర్. ద ఎక్స్ప్రెషన్స్ హార్డ్లీ వెన్ ఈజ్ ఆల్సో యూజ్డ్ టు ఎక్స్ప్రెస్ ద సేమ్. చూడండి, సో ఇక్కడ నో సూనర్ అండ్ దెన్, నెక్స్ట్ ఇక్కడ స్కేర్స్లీ
వెన్ ఇలా ఇలా వస్తున్నాయి కదా, సెంటెన్స్లో ఇలా ఉంటుంది కదా. ఇలా సెంటెన్స్ ఉందంటే ఒక పని జరిగిన తర్వాత వెంటనే ఇంకో పని జరగడంని తెలియజేస్తుంది అనమాట. ఒక పని ఇప్పుడు జరిగింది వెంటనే. ఇక్కడ చూడండి, నో సూనర్ హ్యాడ్ రిలీఫ్ టీమ్ అరైవ్డ్ దెన్ దేర్ జాయ్ న్యూ నో బౌండ్స్. అంటే ఒక రిలీఫ్ టీం అక్కడ వచ్చిన వెంటనే వాళ్ళు చాలా ఆనందపడ్డారు. అంటే వచ్చిన వెంటనే వాళ్ళు చూసి ఇంకా ఆనందపడ్డారు. ఎందుకంటే రిలీఫ్ మమ్మల్ని రక్షిస్తారు అని, ఆ ఫ్లడ్స్లో ఉంటారు కదా పాపం, ఇరుక్కొని పోయి ఉంటారు, మమ్మల్ని రక్షిస్తారని వాళ్ళు చాలా వాళ్ళ జాయ్కి బౌండ్స్ లేదంటే వాళ్ళకి లిమిట్ లేదు, హద్దులు లేవు, వాళ్ళ ఆనందానికి హద్దులు లేవు అంటారు కదా, ఆ మీనింగ్ వస్తుంది అనమాట. వాళ్ళ ఆనందానికి హద్దులు లేవు. సో అంటే వాళ్ళు వచ్చిన వెంటనే వాళ్ళ ఆనందానికి హద్దులు లేవు, ఈ మీనింగ్ అయితే వస్తుంది. నెక్స్ట్ ఇక్కడ చూడండి, దీనికి కూడా సేమ్ మీనింగ్ వస్తుంది. దే హ్యావ్ స్కేర్స్లీ అరైవ్డ్ దేర్ డెస్టినేషన్స్ వెన్ దే రైన్ పోర్డ్ డౌన్. సో వాళ్ళు ఆ డెస్టినేషన్ వచ్చిన వెంటనే రైన్ అట్లానే, వర్షం అట్లానే పడింది, వచ్చిన వెంటనే అలా పడింది అనే మీనింగ్ అయితే వస్తుందన్నమాట. సో ఇక్కడ చూడండి, సేమ్ మీనింగ్ వస్తుంది. అంటే వెంటనే జరుగుతుంది అన్నట్టు. అంటే ఈ సెంటెన్స్కి ఈ సెంటెన్స్ మీనింగ్ ఒకటి కాదు, కానీ యాక్షన్ ఒకటే. అంటే ఒకదాని తర్వాత ఒకటి జరుగుతుంది అనేది. ఓకేనా. అట్లే విధంగా హార్డ్లీ వెన్, ఎప్పుడైనా గుర్తుంచుకోండి, నో సూనర్ వచ్చిన తర్వాత ఖచ్చితంగా సెంటెన్స్లో దెన్ ఉంటుంది. ఓకేనా. నెక్స్ట్ స్కేర్స్లీ ఉందంటే ఖచ్చితంగా సెంటెన్స్లో వెన్ ఉంటుంది. అదేవిధంగా హార్డ్లీ ఉందంటే ఖచ్చితంగా వెన్ ఉంటుంది. ఇవి ఈ మూడింటికి స్ట్రక్చర్లో ఒకటే మీనింగ్ ఒకటే యాక్షన్ ఏమంటే, ఒక పని తర్వాత వెంటనే ఇంకో పని జరుగుతుంది. ఒక పని తర్వాత వెంటనే ఇంకో పని జరగనప్పుడు మనం ఈ నో సూనర్, దెన్, హార్డ్లీ, స్కేర్స్లీ వెన్, హార్డ్లీ వెన్ ఇవి ఉపయోగించడం జరుగుతుంది. ఓకేనా. సో ఇప్పుడు వాళ్ళు ఇచ్చారనమాట ఎక్సర్సైజ్ చేయమని, మనం చేస్తున్నాం. చూడండి ఇక్కడ చూడండి, కంబైన్ ద ఫాలోయింగ్ సెంటెన్స్ యూజింగ్ ది ఎక్స్ప్రెషన్ నో సూనర్, దెన్, స్కేర్స్లీ వెన్, హార్డ్లీ వెన్ ఇవి ఉపయోగించి ఈ సెంటెన్స్ని కంబైన్ చేయండి అని ఇచ్చారు. వాళ్ళకు సెంటెన్స్ ఇస్తారు, మనం కంబైన్ చేద్దాం. చూడండి, ఐ పుట్ ద ఫోన్ డౌన్, ఇట్ ర్యాంగ్ అగైన్. నేను ఫోన్ కింద పెట్టాను, అది రింగ్ అయింది. అంటే దీనికి అర్థం ఫోన్ కింద పెట్టిన వెంటనే అది రింగ్ అయింది అనేది మనకు రావాలి. అప్పుడు మనం నో సూనర్తో ఎలా రాస్తామో ఇక్కడ ఇచ్చారు చూడు. నో సూనర్ హ్యాడ్ ఐ పుట్ ద ఫోన్ డౌన్ దెన్ ఇట్ ర్యాంగ్ అగైన్. నేను ఫోన్ కింద పెట్టిన వెంటనే అది మళ్ళీ రింగ్ అయింది, అంటే వెంటనే రింగ్ అయింది అని అర్థం. ఓకేనా. ఇక్కడ చూడండి, సేమ్ ఇదే సెంటెన్స్ని మనము నో సూనర్తో చెప్పాం. ఇప్పుడు స్కేర్స్లీ వెన్తో చెప్పొచ్చు. ఇక్కడ చూడండి, ఐ హ్యాడ్ స్కేర్స్లీ పుట్ ద ఫోన్ డౌన్, నేను ఫోన్ పెట్టిన వెంటనే, ఇది కూడా సేమ్ అంతే, పెట్టిన వెంటనే. వెన్ ఇట్ ర్యాంగ్ అగైన్, ఈ మూడింటికి మీనింగ్ ఒకటే వస్తుంది, కానీ మనము స్కేర్స్లీ వెన్తో రాయొచ్చు, హార్డ్లీ వెన్తో రాయొచ్చు, నో సూనర్ దెన్తో రాయొచ్చు. సో ఈ విధంగా మనకు వస్తుందన్నమాట. ఒక సెంటెన్స్ ఇచ్చి స్కేర్స్లీ వెన్తో కంబైన్ చేసి రాయండి అని ఎగ్జామ్ పాయింట్ ఆఫ్ వ్యూలో అడుగుతారు, లేదా నో సూనర్తో కంబైన్ చేసి రాయండి లేదా అంటారు, లేదా ఈ మూడు సెంటెన్స్ ఇచ్చి ఏదో ఒకటి రాంగ్ ఇచ్చి చూస్ ద రాంగ్ సెంటెన్స్ ఇన్ ద ఫాలోయింగ్ అని చెప్తారనమాట. ఏదైతే రాంగ్ ఉందో దాన్ని చూస్ చేయండి అని అంటారన్నమాట. సో ఈ విధంగా మనము కాబట్టి ఈ మూడింటిని ఈ స్ట్రక్చర్తో ఇక్కడే నేర్చుకోవచ్చు, చాలా ఈజీగా నేర్చుకోవచ్చు. ఒక సెంటెన్స్ ఇస్తే ఏం చేయాలంటే, ఇక్కడ చూడండి, నో సూనర్ ఫస్ట్ రాయాలి. ఇక్కడ ఈ సెంటెన్స్ యాజ్ ఇట్ ఈజ్, నో సూనర్ హ్యాడ్ రాసిన వెంటనే ఈ సెంటెన్స్ యాజ్ ఇట్ ఈజ్ ఉంది చూడండి. నో సూనర్ హ్యాడ్ రాసిన వెంటనే ఈ ఐ పుట్ ద ఫోన్ డౌన్ యాజ్ ఇట్ ఈజ్ ఉంది చూడండి. తర్వాత వెంటనే నో సూన్ వచ్చిన తర్వాత ఏం రాయాలి, మనం దెన్ అనేది రాయాలి కదా, ఖచ్చితంగా దెన్ అనేది రాయాలి. తర్వాత ఈ సెంటెన్స్ యాజ్ ఇట్ ఈజ్ ఉంటుంది చూడండి. ఈ సెంటెన్స్ని మనం ఏమి మార్చం, మనం జస్ట్ ఏం యాడ్ చేస్తామంటే నో సూనర్ హ్యాడ్ యాడ్ చేస్తాం అండ్ దెన్ అనేది యాడ్ చేస్తాం. ఈ సెంటెన్స్ మధ్యలో మనం దాన్ని యాడ్ చేస్తాం. జాగ్రత్తగా అబ్జర్వ్ చేస్తే ఈడే నేర్చుకోవచ్చు, మీరు ఇక్కడే నేర్చుకోవచ్చు, మరి ఎక్కడ కూడా ప్రాక్టీస్ చేయాల్సిన అవసరం లేదు. నెక్స్ట్ ఇక్కడ చూడండి, ఐ హ్యాడ్ స్కేర్స్లీ పుట్ దట్ ఫోన్ డౌన్ వెన్ ఇట్ ర్యాంగ్ అగైన్. చూడండి, ఐ హ్యాడ్ స్కేర్స్లీ, ఇక్కడ ఐ ఉంది కదా, సో ఐ ఇక్కడ రాసి మనం హ్యాడ్ స్కేర్స్లీ అనేది ఐ తర్వాత ఇక్కడ ఎంటర్ చేస్తున్నాం. ఇక్కడ నో సూనర్ అనేది ఇక్కడ ఐకి ముందే, సబ్జెక్ట్కి ముందే యాడ్ చేస్తున్నాం, కానీ ఇక్కడ సబ్జెక్ట్ తర్వాత హ్యాడ్ స్కేర్స్లీ యాడ్ చేస్తున్నాం. సేమ్ ఇక్కడ హ్యాడ్ హార్డ్లీ కూడా సేమ్ అంతే, సబ్జెక్ట్ తర్వాత యాడ్ చేస్తాం. ఈ తేడాలు మీరు గమనించాలి. ఓకేనా. ఈ తేడాలు గమనిస్తే మీరు ఆటోమేటిక్గా మీరే చేయొచ్చు. ఇక్కడ చూడండి, ఈ సెంటెన్స్ని నేను ఆన్సర్ డిస్ప్లే అవ్వట్లేదు కదా, ఈ సెంటెన్స్ని మీరే చేయండి. ఎట్లా చేస్తారో చూద్దాం. ఓకేనా, చేస్తారు మీరు. దీన్ని బట్టి దీన్ని అంచనా వేసుకొని మీరే చేయండి. ఇక్కడ చూడండి, ఐ హ్యాడ్ హార్డ్లీ పుట్ ద ఫోన్ డౌన్ వెన్ ఇట్ ర్యాంగ్ అగైన్. ఇది కూడా సేమ్ మీనింగ్, నేను ఫోన్ కింద పెట్టిన వెంటనే అది రింగ్ అయింది. ఓకేనా. ఇప్పుడు సెకండ్ సెంటెన్స్ చూద్దాం. ఐ అరైవ్డ్ అట్ ద స్టేషన్ దెన్ ద బస్ కేమ్ ఇన్. నేను స్టేషన్కి చేరాను, అరైవ్డ్ అంటే నేను స్టేషన్కి చేరుకున్నాను, బస్ వచ్చింది అనేది మీనింగ్ వస్తుంది అనమాట. సో దీన్ని మనము నో సూనర్తో రాస్తే, నో సూనర్ హ్యాడ్ అనేది ఖచ్చితంగా రాసేసిన తర్వాత ఐ అరైవ్డ్ అట్ ద స్టేషన్ దెన్ ద బస్
కేమ్ ఇన్. ఇక్కడ చూడండి, ఐ అరైవ్డ్ ద స్టేషన్ దెన్ ద బస్ కేమ్ ఇన్. అంతే. ఇక్కడ ఆల్రెడీ దెన్ ఇచ్చేసాడు కాబట్టి మనం ఈ నో సూనర్ హ్యాడ్ అనేది యాడ్ చేస్తే సెంటెన్స్ ఆటోమేటిక్గా యాడ్ చేస్తాం. ఇక్కడ ఫుల్ స్టాప్ ఉంది కదా, ఇది తీసేసి కంబైన్ చేసి రాస్తాం, చివరిలో ఫుల్ స్టాప్ పెట్టేస్తాం. అర్థమైందా? నెక్స్ట్ ఇప్పుడు హ్యాడ్ స్కేర్స్లీతో రాయాలి అంటే ఐ ఉంది కదా ఇక్కడ సబ్జెక్ట్, ఈ సబ్జెక్ట్ అవుతా ఐ హ్యాడ్ స్కేర్స్లీ అరైవ్డ్ అట్ ద స్టేషన్. ఇక్కడ దెన్ని తొలగించి మనం వెన్ని రాయాలి. దెన్ని తొలగించి ఏం రాయాలి? వెన్ రాయాలి. వెన్ ద బస్ కేమ్ ఇన్. బస్ వచ్చిన మేము రీచ్ అయిన వెంటనే, బస్ వచ్చినప్పుడే మేము రీచ్ అయిపోయాం అనే మీనింగ్. అంటే బోత్ సేమ్ మీనింగ్ వస్తుంది. ఓకేనా? కాబట్టి మనం ఇక్కడ రాసే విధానంలో ఈ హ్యాడ్ స్కేర్స్లీ అనేది యాడ్ చేస్తాం. నెక్స్ట్ ఇక్కడ చూడండి, ఐ హ్యాడ్లీ అరైవ్డ్ అట్ ద స్టేషన్ వెన్ ద బస్ కేమ్ ఇన్. ఓకేనా? సో ఈ విధంగా మీరు చేయొచ్చు. నెక్స్ట్ ఇక్కడ ఈ క్లోజ్ ద డోర్ అనేది ఉంది కదా, ఐ క్లోజ్ ద డోర్ సంబడి నాక్డ్ అగైన్. చేశారా? ఇప్పుడు కరెక్ట్ చేసుకోండి. మీరు చేయమని నేను చెప్పాను కదా, ఇప్పుడు చేశారా? ఇక్కడ చూడండి, కరెక్ట్ చేసుకోండి. వీడియో పాస్ చేసి ఏదైనా ఉంది వీడియో పాస్ చేసి చేయండి, అప్పుడు మీకు తెలిసిపోతుంది. ఇంకో ఎగ్జాంపుల్ మీకు చెప్తాను, అది చేయండి. సో ఫస్ట్ ఇది అబ్జర్వ్ చేయండి. ఐ క్లోజ్డ్ ద డోర్ సంబడి నాక్డ్ అగైన్. ఇక్కడ చూడండి, నో సూనర్ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్ దెన్ సంబడి నాక్డ్ ఇట్ అగైన్. ఇది యాజ్ ఇట్ ఈజ్ మనము ఇక నో సూనర్ హ్యాడ్ యాడ్ చేసేది యాజ్ ఈ సెంటెన్స్ రాస్తాం, తర్వాత దెన్ అనేది రాసేస్తాం, తర్వాత సేమ్ సెంటెన్స్ రాసేస్తాం. సో నేను డోర్ క్లోజ్ చేసిన వెంటనే ఎవరో ఒకరు నాక్ చేశారు. నాక్డ్ అంటే మళ్ళీ తలుపు తట్టామంటారు కదా, తలుపు తట్టారు అంటారు కదా. సో అది మీనింగ్, నాక్డ్ అంటే మీనింగ్ వస్తుంది అనమాట. ఓకేనా? నెక్స్ట్ స్కేర్స్లీ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్. ఇట్లా కూడా స్కేర్స్లీ హ్యాడ్ ఐ క్లోజ్ డోర్ ఇట్లా కూడా రాయొచ్చు. చూడండి, ఐ హ్యాడ్ స్కేర్స్లీ కూడా రాయొచ్చు, లేదా స్కేర్స్లీ హ్యాడ్ ఐ క్లోజ్డ్ ద డోర్ when somebody knocked it again. Next, hardly had I closed the door when somebody knocked it again. ఇట్లా కూడా రాయొచ్చు. ఓకేనా? సో సెంటెన్స్ మనం 2 టైప్స్ రాయొచ్చు. సో ఐ సబ్జెక్ట్ తర్వాత రాయొచ్చు, లేదా ఇవి యాడ్ చేసి స్కేర్స్లీ హ్యాడ్, హార్డ్లీ హ్యాడ్, నో సూనర్ హ్యాడ్ అని రాసేసి రాసేయచ్చు. సో సేమ్ అన్నీ కూడా సేమ్ మీనింగ్ అయితే వస్తుంది. ఓకేనా? నెక్స్ట్ 4th వన్ చూడండి, షీ ఫినిష్డ్ ద మీల్ షీ స్టార్టెడ్ ఫీలింగ్ హంగ్రీ అగైన్. నో సూనర్ హ్యాడ్ ఫినిష్డ్ హర్ మీల్ దెన్ షీ స్టార్టెడ్ ఫీలింగ్ హంగ్రీ అగైన్. సో ఆమె తినడం అయిపోయింది కానీ వెంటనే ఆకలేసిందంట. ఆమె తినేసింది కానీ వెంటనే ఆకలేసింది దానికి. షీ హ్యాడ్ స్కేర్స్లీ ఫినిష్డ్ హర్ మీల్ వెన్ షీ స్టార్టెడ్ ఫీలింగ్ హంగ్రీ అగైన్. సో 2 టైప్స్ రాయొచ్చు మనం. ఇది చాలా ఈజీ. చూడండి, నో సూనర్ హ్యాడ్ రాసేసి మనం వెన్ ఎట్లా రాస్తున్నామో అట్లాగే స్కేర్స్లీ హ్యాడ్ రాసేసి యాజ్ ది సెంటెన్స్ రాసి వెన్ రాసేసి సంబడి నాక్డ్ అగైన్ రాసేసి, హార్డ్లీ హ్యాడ్ రాసేసి తర్వాత సేమ్ ఈ సెంటెన్స్ రాసి వెన్ రాసేసి తర్వాత సంబడి నాక్డ్ అగైన్ అని ఎట్లా రాస్తామో సేమ్ ఈ సెంటెన్స్ ఈ ప్యాటర్న్లో మనం రాయొచ్చు. ఈ ప్యాటర్న్లో కూడా రాయొచ్చు. ఎలా అయినా మనం రాయొచ్చు. ఏ ప్యాటర్న్ ఉంటే అది కరెక్టే. ఓకేనా? నెక్స్ట్ ఇక్కడ చూడండి, ఇది చేయండి మీరు. మాధవి ఓపెన్డ్ ద డోర్ ద డాగ్ ఎంటర్డ్ ద రూమ్. ఇది చేయండి. ఇది ఎట్లా చేస్తారో చూద్దాం. సో వీడియో పాస్ చేసి చేయండి. మాధవి ఓపెన్డ్ ద డోర్ ద డాగ్ ఎంటర్డ్ ద రూమ్ అంటే మాధవి డోర్ ఓపెన్ చేసిన వెంటనే డాగ్ ఎంటర్ అయిపోయాడు, రూమ్లో ఎంటర్ అయిపోయాడు. ఇప్పుడు ఇక్కడ చూడండి, ఆన్సర్ నో సూనర్తో ఎలా రాస్తాం? నో సూనర్ హ్యాడ్ మాధవి ఓపెన్ ద డోర్ దెన్ ద డాగ్ ఎంటర్ ద రూమ్. స్కేర్స్లీ హ్యాడ్ మాధవి ఓపెన్ ద డోర్ వెన్ ద డాగ్ ఎంటర్ ద రూమ్. మాధవి హ్యాడ్లీ ఓపెన్ ద డోర్ వెన్ ద డాగ్ ఎంటర్ ద రూమ్. ఓకేనా? ఈ విధంగా మనం రాసేయచ్చు. ఓకేనా? అర్థమైందా? మీరు రాసుకోవాలంటే పక్కన మీరు వైట్ నోట్స్ మెయింటైన్ చేస్తున్నచ్చు, లేదా టెక్స్ట్ బుక్లో మీరు కలెక్ట్ చేసిన టెక్స్ట్ బుక్లో బ్లాంక్ని ఫిల్ చేసుకోవాలంటే పాస్ చేసి చేసుకోండి. ఓకేనా? ఇప్పుడు రైటింగ్, ఇది ఏం లేదు, రిపోర్టర్తో రాజేశ్వరి అనే అమ్మాయి ఈ లెసన్స్ చదివితే కానీ మనం ఇది కన్వర్జేషన్ చెప్పలేము. ఇన్ ద రీడింగ్ ప్యాసేజ్ వన్ ఆఫ్ ద victims of the flood, Rajeshwari shared her suffering with the flood relief team. On the basis of this, develop an interview by a news reporter. సో రాజేశ్వరి అనే అమ్మాయి తను ఫ్లడ్స్ నుంచి ఎలా బాధపడుతుందో ఒక న్యూస్ రిపోర్టర్తో ఎలా మాట్లాడింది అనేది మనము డెవలప్ చేయండి అని చెప్పారనమాట. సో ఇక్కడ చేస్తే ఈ విధంగా ఉంది. సో ఇది మనకు డిఎస్సి పర్పస్ ఏం ఇంపార్టెంట్ ఏం కాదు, కానీ నేర్చుకోవాలనే మనం తెలుసుకోవచ్చు అనే దాంతో ఇక్కడ చెప్తున్నాను. న్యూస్ రిపోర్టర్ రాజేశ్వరి, కుడ్ యూ టెల్ మీ వాట్ హ్యాడ్ హ్యాపెండ్? రాజేశ్వరి, ఏమైనా చెప్పగలవా ఏం జరిగిందో అని అంటున్నాడు. రాజేశ్వరి అంటుంది, ఓ ఇట్ వాజ్ డ్రెడ్ఫుల్. ఓ ఇది చాలా భయంకరమైంది. ద నైట్ ఆఫ్ 27 హారిబుల్ డౌన్పౌర్ నాన్ స్టాప్. సో ఆ రాత్రి 27వ తేదీ రాత్రి చాలా భయంకరమైన రాత్రి, చాలా మమ్మల్ని
నాన్ స్టాప్గా అది జరిగిన వరదలు రావడం కావచ్చు, ఇదంతా జరిగిన రాత్రి అని ఆమె అంటుంది. వి కుడంట్ బిలీవ్ అవర్ ఐస్, మేము మా కళ్ళని మేమే నమ్మలేకపోయాం. ఈవెన్ మల్టీ స్టోర్ ఐడ్ బిల్డింగ్స్ వర్ షేకింగ్. సో చాలా ఎక్కువ అంతస్తులు కలిగిన భవనాలు కూడా కదులుతున్నాయి అని ఆమె అంటుంది రాజేశ్వరి. ఇప్పుడు న్యూస్ రిపోర్టర్, ఎన్ఆర్ అంటే న్యూస్ రిపోర్టర్. హ్యాస్ సమ్వన్ కమ్ టు హెల్ప్ యూ, ఎవరైనా మిమ్మల్ని హెల్ప్ చేసేకి వచ్చారా అంటే రాజేశ్వరి అంటుంది, నాట్ ఇమీడియట్లీ, వెంటనే రాలేదు. యాజ్ వాటర్స్ ఎంటర్డ్ అవర్ స్మాల్ షేకీ హౌస్, వాటర్ మా హౌస్కి ఎంటర్ అయిన వెంటనే ఐ టుక్ మై 4 చిల్డ్రన్ అండ్ ర్యాన్ ఫర్ సేఫ్టీ, నేను నా 4 పిల్లల్ని తీసుకొని సేఫ్టీ కోసం పరిగెత్తాను అని అంది. ఇప్పుడు న్యూస్ రిపోర్ట్, కుడ్ యూ ఈజీలీ ఫైండ్ అవుట్ ఏ సేఫ్ ప్లేస్, నువ్వు ఏమైనా మంచి సేఫ్ ప్లేస్ని, జాగ్రత్తగా ఉండే ప్లేస్ని ఏమైనా కనుగొన్నావా అని అంటున్నాడు రాజేశ్వరి. ఎస్, వెరీ క్లోజ్ టు మై హౌస్, అవును మా ఇంటికి దగ్గరలో ఉన్న ప్లేస్. ద రోడ్ హ్యాస్ ఏ హై సైడ్ వాల్ లైక్ స్ట్రక్చర్ విచ్ దెన్ స్టూడ్ అబోవ్ ఫ్లడ్ వాటర్, సో వి ఆల్ స్టేడ్ దేర్. ఒక ఎత్తులో ఉన్న రోడ్లో, అక్కడ ఎలాంటి వాటర్ వచ్చినా తట్టుకునేలా ఉండే రోడ్లో మేము అక్కడ స్టే చేసినాం అని అంటుంది. ఇప్పుడు న్యూస్ రిపోర్టర్, హౌ లాంగ్ డిడ్ యూ స్టే దేర్, ఎంతసేపు అక్కడ ఉన్నావు రాజేశ్వరి. ఇట్ వాజ్ ఫర్ 2 లాంగ్ డేస్ ఇన్ ఓపెన్ ఐ వితౌట్ ఫుడ్ అండ్ వాటర్. సో నేను ఓపెన్ ప్లేస్లో 2 days నేను ఉన్నాను అక్కడ, వితౌట్ ఫుడ్ అండ్ వాటర్ లేకుండా 2 days ఉన్నాము. ఓన్లీ ఫ్లడ్ వాటర్ అండ్ అవర్ టీయర్స్, ఓన్లీ ఫ్లడ్ వాటర్ అంటే వరదల వల్ల వచ్చే వాటర్ మరియు మా కన్నీళ్ళు మాత్రమే అని చెప్తుంది. చూడండి ఎట్లా ఉంటుందో, ఆ వరదలు వచ్చినప్పుడు మనకు చూసేకి ఓయమ్మ ఇంట్లో అనుకుంటాం, కానీ అక్కడ ఉన్న వాళ్ళకి తెలుస్తుందండి, చాలా దారుణంగా ఉంటుంది. సో ఇక్కడ చూడండి, అజ్యూమ్ దట్ యూ హ్యాపెండ్ టు రీడ్ సమ్ ఆఫ్ ఆర్టికల్స్, న్యూస్ రిపోర్ట్స్ ఆన్ ద ఫ్లడ్ రెస్క్యూ. ఇదంతా న్యూస్ రిపోర్ట్స్ గురించి ఏమైనా మీరు తెలిసి రాయండి అని వింటున్నారు. నెక్స్ట్ ఇక్కడ చూడండి, ప్రిపేర్ ఏ స్పీచ్, ఏ టాక్ దట్ యూ వుడ్ లైక్ టు మేక్ టు కన్విన్స్ the donors about the need for raising funds for the cause. You may use the idea given below. సో స్పీచ్ని ప్రిపేర్ చేయాలంట, అంటే ఎవరైనా అవసరమైన వాళ్ళ గురించి డోనర్స్ కోసం మనము డోనర్స్ని ఎలా కన్విన్స్ చేయాలి, అంటే దాతలను మనం ఎలా కన్విన్స్ చేయాలి, ఇలా జరిగింది పాపం వాళ్ళకి హెల్ప్ చేయండి, సహాయకరంగా ఉండండి అని మనం చెప్తుంటాం కదా, దాన్ని ఎలా డెవలప్ చేయాలి అనేది ఇక్కడ ఇచ్చారు. ఇక్కడ చూడండి పాయింట్స్ ఉన్నాయి, వీటిని ఉపయోగించి రాయొచ్చు. కర్నూలులో ఉన్న ఫ్లడ్స్ గురించి, హ్యూమన్ సఫరింగ్ అండ్ డెత్ ఆఫ్ యానిమల్స్. సో ఫ్లడ్స్ వచ్చినప్పుడు యానిమల్స్ కూడా పాపం, కుక్కలు, జంతువులు ఉంటాయి కదా, అవి కూడా, పక్షులు, కోళ్ళు ఇలాంటివి ఉన్నాయి కదా, అవి కూడా చనిపోతాయి. ఇంకా షార్టేజ్ ఆఫ్ బేసిక్ నీడ్స్ లైక్ ఫుడ్, క్లాతింగ్ అండ్ షెల్టర్, ఇంపార్టెన్స్ ఆఫ్ రిలీఫ్ ఆపరేషన్స్, మోరల్ రెస్పాన్సిబిలిటీ, డ్యామేజ్ అకర్డ్, లాస్ ఆఫ్ ప్రాపర్టీ, లాస్ ఆఫ్ క్రాప్స్ అంటే పంటలు, ప్రాపర్టీ ఆస్తులు కావచ్చు మన. సో ఈ విధంగా ఇదంతా ఉపయోగిస్తూ రాయండి అని చెప్పారు. ఇదంతా మనకు జస్ట్ ఎగ్జామ్లో ఇలా మనకు డేస్ ఎగ్జామ్ కాదు, మామూలు 9th class ఎగ్జామ్ రాసేటప్పుడు అప్పుడు ఉపయోగపడుతుంది. సో మనకు డిఎస్సి పర్పస్ కాబట్టి ఇప్పుడు ఇక్కడ చూడండి నోట్ మేకింగ్ ఉంది, ఇది డిఎస్సిలో మనకు ఖచ్చితంగా వస్తుంది. సో నోట్ మేకింగ్ అంటే మనము నోట్స్ ప్రిపేర్ చేసుకుంటాం కదా, నథింగ్ బట్ అండి, మనం నోట్స్ ఏది ప్రిపేర్ చేసుకుంటాం అదే నోట్ మేకింగ్ అంటే. ఏం లేదు, మనం షార్ట్కట్లో కొన్నిసార్లు క్లాసెస్ చెప్తున్నప్పుడు నోట్స్ ప్రిపేర్ చేసుకుంటాం. ఒక పెద్ద లెసన్ చెప్తే, ఇప్పుడు అశోకుడు రోడ్డు ఇరువైపులా చెట్లు నాటించాను, మొక్కలు నాటించాను అంటే అశోకుడు మొక్కలు అంతే, రోడ్లు ఇరువైపులా అంతా మనకు గుర్తుంటుంది, అశోకుడు మొక్కలు అంతే. ఓకేనా, ఈ విధంగా మొక్కలు ఏం చేస్తాడు, నాటించాను. ఈ షార్ట్కట్లో మనం రాసుకుంటాం అనమాట. ఈ విధంగా నోట్ మేకింగ్. వి టేక్ నోట్స్ వెన్ వి రీడ్ ఏ బుక్ ఇన్ ఆర్డర్ టు రికార్డ్ ఇన్ఫర్మేషన్ ఫర్ ఫ్యూచర్ రిఫరెన్స్. మనము ఫ్యూచర్ రెఫరెన్స్ కోసం ఒక బుక్ చదివినప్పుడు ఒక చిన్నగా రికార్డ్ చేసుకోవడానికి, ఏదైనా విషయాన్ని రికార్డ్ చేసుకోవడానికి మనం నోట్ మేకింగ్ చేసుకుంటాం, నోట్స్ ప్రిపేర్ చేసుకుంటాం. సచ్ నోట్స్ హెల్ప్ అస్ టు రివైజ్ లెసన్స్ ఈజీలీ బిఫోర్ ఎగ్జామినేషన్స్. సో అలాంటి నోట్స్ మనకు ఎగ్జామినేషన్స్ ముందు మనకు చదువుకోవడానికి, రివిజన్ చేసుకోవడానికి మనకు యూజ్ అవుతుంది. లెట్స్ నో ద ప్రాసెస్ ఆఫ్ నోట్ మేకింగ్. సో ఆ నోట్ మేకింగ్ యొక్క ప్రాసెస్ ఇప్పుడు చూద్దాం. ఇక్కడ చూడండి, రీడ్ ద ప్యాసేజ్ వన్స్ క్విక్లీ. ప్యాసేజ్ని చాలా ఫాస్ట్గా చదవాలి. ఆ నోట్ మేకింగ్
లెట్స్ నో ద ప్రాసెస్ ఆఫ్ నోట్ మేకింగ్ ప్రాసెస్ అనేది చూస్తున్నాం. సో ఆ ప్యాసేజ్ మనం క్విక్గా చదవాలి. నెక్స్ట్ అండర్లైన్ ద కీ టర్మ్స్ డ్యూరింగ్ ద సెకండ్ రీడింగ్. సో రెండోసారి చదువుతున్నప్పుడు కీ టర్మ్స్ ఉంటాయి కదా, కీ వర్డ్స్ అంటాం కదా, మనము కొన్ని కీలక పదాలు అని అంటాం కదా, అలాంటి పదాలని మనము అండర్లైన్ చేయాలి. నోట్ ఓన్లీ ద మోస్ట్ ఇంపార్టెంట్ చాలా ముఖ్యమైన మ్యాటర్ ఉంటుంది, చాలా ముఖ్యమైన సమాచారం ఉన్న దాన్ని మాత్రమే మనము నోట్ చేసుకోవాలి. కండెన్స్ ద ఇన్ఫర్మేషన్. కండెన్స్ అంటే కుదించడం అన్నమాట. సో కుదించి రాయాలి. ఒమిట్ ఎగ్జాంపుల్స్ అండ్ ఇలిస్ట్రేషన్స్. ఒమిట్ అంటే మినహాయించడం, వదిలేయడం. కొన్ని ఎగ్జాంపుల్స్ ఒకదానికి 2-3 ఎగ్జాంపుల్స్ చెప్తుంటారు, వాటిని వదిలేయాలి. ఇలిస్ట్రేషన్స్ అంటే బొమ్మలతో కూడిన ఉండగా వాటినంతా వదిలేయాలి. ఆర్గనైజ్ ద కండెన్స్డ్ ఇన్ఫర్మేషన్ ఇన్ ఏ సూటబుల్ ఫార్మాట్. సో సూటబుల్ ఫార్మాట్లో ఆర్గనైజ్ అంటే చిత్రీకరించి ఒక ఇన్ఫర్మేషన్ని ఇలా రాయాలి అని. కీప్ ఏ సూటబుల్ టైటిల్ని రాయాలి. మనం చదువుతున్న టాపిక్ కావచ్చు, ఏదైనా సూటబుల్ టైటిల్. సమ్ స్ట్రాటజీస్ ఫర్ కండెన్సింగ్ ఇన్ఫర్మేషన్. సో కుదించి రాయడానికి కొన్ని స్ట్రాటజీస్ ఈ విధంగా ఫాలో అవ్వాలని. నోట్ మేకింగ్ రాసేటప్పుడు ఈ పాయింట్స్ మనం ఖచ్చితంగా ఫాలో అవ్వాలి. ఏవేవంటే చూడండి, యూజ్ నెంబర్స్ ఇన్స్టెడ్ ఆఫ్ వర్డ్స్. సో వర్డ్స్లో రాసే బదులు, ఒక నెంబర్ని వర్డ్స్లో రాసే బదులు నెంబర్లోనే రాసేయాలి. ఎగ్జాంపుల్ 68 రిటర్న్ యాజ్ 68. సో 68 అని ఒక ప్యాసేజ్లో ఉంటే మనం నోట్ మేకింగ్ రాసేటప్పుడు జస్ట్ నెంబర్స్లో 68 రాసేస్తే సరిపోతుంది కదా, జస్ట్ 2 లెటర్ మాత్రమే. ఇదంతా చూడ ఎన్ని లెటర్స్ అయితే అరౌండ్ 10 లెటర్స్ అవుతుంది. దీనికి 68 రాసేస్తే జస్ట్ 2 లెటర్లో అయిపోతుంది. ఇలానే మనం నోట్ మేకింగ్ రాసేటప్పుడు షార్ట్కట్లో రాసేయాలి. ఓకేనా. నెక్స్ట్ ఇక్కడ చూడండి, యూజ్ షార్ట్ సబ్స్టిట్యూట్స్ ఫర్ లాంగ్ వర్డ్స్కి చిన్న సబ్స్టిట్యూట్స్లో రాయాలి, చిన్న షార్ట్. ఇప్పుడు చూడండి, మ్యాథమెటిక్స్ అనేది ఉంది. మ్యాథమెటిక్స్ని మ్యాథ్స్ అని రాసేయాలి. మ్యాథమెటిక్స్ అనేది పెద్దదే అవుతుంది కదా, చిన్నగా రాసేయాలి. ఓకేనా. నెక్స్ట్ యూజ్ రెడ్యూస్డ్ వర్బ్ ఫామ్స్ని రెడ్యూస్డ్ చేయాలన్నమాట. రెడ్యూస్డ్ వర్బ్ ఫామ్స్గా రాయాలి. ఇప్పుడు చూడండి, కిల్డ్ ఇన్స్టెడ్ ఆఫ్ వాజ్ కిల్డ్. సో వాజ్ కిల్డ్ అనేది ఉంది. వాజ్ కిల్డ్కి కూడా కిల్డ్ మీనింగ్ వస్తుంది. సో వాజ్ మనం ప్యాసివ్ వాయిస్లో రాస్తాం కదా సార్, ఎలా అంటే, సో దాన్ని బట్టి మనం రాసే విధానాన్ని బట్టి ఆ సెంటెన్స్ మీనింగ్ అయితే మారిపోతుంది. వాజ్ కిల్డ్ అనే బదులు కిల్డ్ అని రాసేస్తే వాజ్ అనేది వదిలేస్తాం కదా, అప్పుడు కొంచెం సేవ్ అవుతుంది కదా మనకు. సో టైం కావచ్చు, మనం రాసే ప్యాసేజ్ కావచ్చు, మనం రాసే ఏదైతే నోట్ మేకింగ్ ఉందో అది ఏదైతే రాస్తున్నామో అది కొంచెం తగ్గుతుంది మనకు. ఓకేనా. నెక్స్ట్ యూజ్ ద టు ఇన్ఫినిటివ్ టు ఇండికేట్ ఫ్యూచర్ టైంలో మనం విల్ కానీ షెల్ కానీ రాస్తాం. అదేవిధంగా టు ఇన్ఫినిటివ్ రాస్తే సరిపోతుంది. ఇక్కడ చూడండి, లీవ్ టీమ్స్ టు హెల్ప్ ద పీపుల్. టు హెల్ప్ అనేది ఉంది కదా, దీని బదులు విల్ హెల్ప్ అని రాస్తే విల్ అనేది 4 లెటర్స్ వస్తుంది. ఇక్కడ టు హెల్ప్ ఉంది జస్ట్ 2 లెటర్స్ అనమాట. సో కాబట్టి ఈ విధంగా రిలీఫ్ టీమ్స్ విల్ హెల్ప్ ద పీపుల్. రిలీఫ్ టీమ్స్ హెల్ప్ చేస్తారు అన్న సేమ్ మీనింగ్ వస్తుంది. టు హెల్ప్ ద పీపుల్ అన్న కూడా సేమ్ మీనింగ్ అయితే వస్తుంది. టూ ఇన్ఫినిటివ్స్ అంటే టూని యాడ్ చేసి, మనం వర్బ్కి టూని యాడ్ చేసి రాయడమే టూ ఇన్ఫినిటివ్స్. ఇది ఆల్రెడీ వర్బ్ ఫామ్స్లో మీరు నేర్చుకొని ఉంటారు. నెక్స్ట్ ఇక్కడ చూడండి, యూజ్ అబ్రివేషన్స్ అండ్ ఆక్రోనిమ్స్. సో ఇది చాలా ఇంపార్టెంట్. అబ్రివేషన్స్ అండ్ ఆక్రోనిమ్స్ని యూజ్ చేయాలి. ఇప్పుడు చూడండి, ఇక్కడ చూడండి, ఇండియన్ ఎయిర్ ఫోర్స్ ఇలా ఐఏఎఫ్ ఇలా ఉంది. ఇప్పుడు ఐఏఎస్ ఇండియన్ అడ్మినిస్ట్రేటివ్ సర్వీస్ అని ఉంది. సో ఈ విధంగా ఇండియన్ అడ్మినిస్ట్రేటివ్ సర్వీస్ రాసే బదులు జస్ట్ ఐఏఎస్ రాసిస్తే మనకు చాలా సేవ్ అవుతుంది కదా. ఇక్కడ చూడండి, ఎయిర్ అనేది ఉంది. సో ఆల్ ఇండియా ర్యాంక్ అని మీనింగ్ అనమాట. దానికి ఆల్ ఇండియా ర్యాంక్ మనము ఎలా రాస్తాం, ఎయిర్ అని రాసిస్తాం. ఆల్ ఇండియా ర్యాంక్ అని రాసే బదులు ఎయిర్ అని రాసి సరిపోతుంది. సో ఇప్పుడు మీకు డౌట్ రావచ్చు, సార్ దీనికి అబ్రివేషన్ అంటారు, దీనికి యాక్రోనిమ్ అంటారు, ఎలా సార్ అంటే, యాక్రోనిమ్ అంటే మనం ఒక స్పెల్లింగ్లా చదివేస్తాం, ఒక వర్డ్లా చదివేస్తాం. అబ్రివేషన్ అంటే ఒక సపరేట్ లెటర్ చేస్తాం. ఐఏఎఫ్ అంటాం, ఎయిఫ్ అని అన్నాం కదా, అదే ఏఐఆర్ అనకుండా ఎయిర్ అనేస్తాం. అర్థమైందా. ఐఏఎస్ ఒక్కొక్క లెటర్ని మనం చెప్పేది అబ్రివేషన్. ఒక్కొక్క లెటర్ని చెప్పకుండా జస్ట్ ఒక స్పెల్లింగ్లా మనం చదివేస్తే, ఒక వర్డ్లా మనం చెప్పేస్తే దాన్ని యాక్రోనిమ్ అంటాం. ఓకేనా. యునెస్కో ఉంది, యుఎన్ఈఎస్ఓ ఇట్లా ఈఎస్సిఓ అని చెప్పాం కదా. సో యునెస్కో అని చెప్పేస్తాం, అంటే దాన్ని ఒక పదంలా చదివేస్తాం, దాన్ని యాక్రోనిమ్ అంటాం. ఓకేనా. ఒక ఆల్ఫాబెట్తో 1 by 1 యుఎన్ఈ అని చెప్తే అప్పుడు ఏమవుతుందంటే యుఎస్ఏ అని ఉంది కదా, యుఎస్ఏ ఏమవుతుంది, అబ్రివేషన్ అవుతుందా యాక్రోనిమ్ అవుతుందా, అబ్రివేషన్ అవుతుంది. యుఎస్ని ఉసా అని చదివేసినామనుకో అది యాక్రోనిమ్ అవుతుంది. అర్థమైందా. యాక్రోనిమ్కి అబ్రివేషన్కి డిఫరెంట్ మీకు దీని ద్వారా తెలిసి ఉంటుంది. ఓకేనా. యూజ్ కండెన్స్డ్ స్పెల్లింగ్ ఆఫ్ వర్డ్స్. చూడండి, స్పెల్లింగ్ని కూడా
కండెన్స్ చేయాలి. ఇక్కడ ఫర్ డిపార్ట్మెంట్కి బదులు డిపార్ట్మెంట్ డిపిటి రాసేస్తాము డిపార్ట్మెంట్. ఇప్పుడు సెకండరీ గ్రేడ్ టీచర్ అని అంటుంటాం మనం టీచర్లని. ఇప్పుడు ఎస్జిటి రాస్తాం. స్కూల్ అసిస్టెంట్ అన్నాం, ఎస్సీ అని రాసేస్తాం. ఈ విధంగా షార్ట్కట్లో మనం రాసేయచ్చు. ఇక్కడ డాక్టర్ని డిఆర్ అని రాస్తాం. ఓకేనా, ఈ విధంగా మనము యూజ్ చేయాలి నోట్ మేకింగ్లో. అర్థమైందా? ఇవి ఖచ్చితంగా నోట్ మేకింగ్లో ఫాలో అవ్వాలి. ఇవి చాలా చాలా ఇంపార్టెంట్ పాయింట్. డిఎస్సి పర్పస్ వీటి నుంచి కూడా వచ్చే ఛాన్సెస్ ఉంది. నెక్స్ట్ హియర్ ఈజ్ ది మోడల్ ఆన్సర్ ఫర్ పారాగ్రాఫ్ 2 5 ఫ్రమ్ యువర్ రీడింగ్ ప్యాసేజ్ ఏ. ఇక్కడ చూడండి మోడల్, అది కర్నూలు గురించి చెప్పండి అన్నప్పుడు ఇలా రాయాలన్నమాట. సో హెడ్, డేట్, నెక్స్ట్ ఏం జరిగింది, నో టూరిస్ట్, నో బస్సెస్, అప్పుడు ఇదంతా షార్ట్కట్లో రాసిన విధానం అనమాట. నౌ మేక్ నోట్స్ ఫ్రమ్ ద ఫాలోయింగ్ ప్యాసేజ్ అండ్ దెన్ సమ్మరైజ్. సో ఇది ఎలా నోట్స్ చేయాలి అనేది ఇక్కడ ఇచ్చారనమాట. సో నెక్స్ట్ ఇక్కడ చూడండి, దానికి ఈ టాపిక్ని ఉపయోగించి ఇది ఉంది కదా, దీన్ని ఉపయోగించి ఒక ఎస్ఏ టైప్ ఇక్కడ రాయడం జరిగింది చూడండి. ఓకేనా. నెక్స్ట్ లిజనింగ్, వినడం, ఓరల్ యాక్టివిటీ, ఇదంతా మనకు అవసరం లేదు. రీడింగ్ బి పోయం. ఇది గ్రాబింగ్ ఎవ్రీథింగ్ ఆన్ ద ల్యాండ్, ఇది పోయం అనమాట. ఈ పోయంని రాసిన వారు లిలీ ఉషేర్. సో ఈయన లిలీ ఉషేర్ గురించి మనం తర్వాత డిస్కస్ చేద్దాం. మనము పోయమ్స్ చెప్పినప్పుడు నేను చెప్పుకున్నాను, ఈయన గురించి ఏమి ఇవ్వలేదు. ఆమె లిలీ ఉషేర్ లేడీ ఉండొచ్చు. సో ఆ పోయట్ గురించి ఏమైతే ఎక్స్ప్లెయిన్ చేయలేదు, మనకు ఇవ్వలేదు అక్కడ. నెక్స్ట్ ఇక్కడ చూడండి హ్యామ్ రేడియో, ఇది హ్యామ్ రేడియోకి సంబంధించింది. నెక్స్ట్ ఇక్కడ చూడండి, సో సైక్లోన్ ప్రాజెక్ట్ వర్క్. ఇది సైక్లోన్ వస్తే ఏమేమి అవసరము, ప్రాబ్లం ఫేస్డ్ ఏమేమి ప్రాబ్లం, ఫ్లడ్స్ వస్తే ఏమేమి, ఇది ప్రాజెక్ట్ వర్క్. స్టూడెంట్సే ప్రాజెక్ట్ వర్క్ చేయాలి. సునామీ వస్తే, సునామీ ఇప్పుడు అర్త్క్వేక్ అంటే భూకంపం. సో భూకంపం వచ్చినప్పుడు ఏం జరుగుతుంది, భూమి చీలుతుంది. సో అది రాయాలన్నమాట. భూమి చీలడం కావచ్చు, బిల్డింగ్స్ కొలాప్స్ అవ్వడం కావచ్చు, అవంతా మనము రాయాలి. సెల్ఫ్ అసెస్మెంట్. సో ఈ విధంగా కంప్లీట్గా మనకు ఇందులో ఉంది. ఇది కంప్లీట్గా మనకు ఫిఫ్త్ యూనిట్ అయిపోయింది. ఇప్పుడు నెక్స్ట్ 6th యూనిట్ నెక్స్ట్ వీడియోలో చూద్దాం. ఓకేనా. ఈ వీడియో మీకు డెఫినెట్లీ నచ్చుతుంది అనుకుంటా. సో ఆల్రెడీ మీరు కంప్లీట్గా లెసన్ వింటే మీకు నచ్చింటుంది. సో ఓకేనా. ఈ విధంగా మనకు లెసన్స్ అన్నీ నేను చెప్తాను కాబట్టి మన వీడియోలో మీకు యూస్ఫుల్ కంటెంట్ ఉంటుంది. డిఎస్సి వాళ్ళు కావచ్చు, లేదా ఇప్పుడు 9th క్లాస్ చదువుతున్న వాళ్ళకు కూడా యూస్ఫుల్ కంటెంట్ ఉండొచ్చు. కాబట్టి మీరు డెఫినెట్లీ ఏం చేయాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసి, లైక్ చేసి, షేర్ చేయాలి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. బాయ్.